독일에서도 우리는 교회가 있구나 잘 알고 있죠. 우리 대한민국에는 우리 구학처럼 우리 한수리 목사님 계신 것 우리 감사해서 하나님 앞에 영광의 박수 제가 올해 또 LA에 같이 가서 국악 찬양하면 너무 좋거든요. 5월 21일서부터 6월 1일까지 LA 15명 같이 가는데 내년에는 우리 한수리 목사 꼭 모시고 갔어요. 저도 가세요. 그래? 저도 집에서 살게요. 그래서 2달 내지 3달 이렇게 할 수 있도록 연결을 좀 하려고 하는데 이 넥타이 우리 한소리 목사님이 사주시거든요. 제가 고른 거예요. 아 그래요? 너무 이상하게 뭘 입고 뭐냐 그래서 골랐어요. 알았어요. 흰 옷을 입고 온다면서 지금 차에 흰 옷을 지금 놨는데 어디로 갔냐면은 어린이 대공원을 가지 말라고 했는데 거기까지 갔다 왔어요. 그래서 우리 강사님하고 목사님하고 우리 아이들하고 이렇게 같이 갔다 왔는데 거기서 큰일 났다 그래서 하나님 앞에 감사하자. 그래서 다시 이쪽으로 왔는데 우리 강사님 찬양이 늦게 있고 저는 뭐 순서 지나가는데 우리 장혜영 목사님이 오늘 설교 같이 해야 되는데 너무너무 죄송하고 감사하고요. 김동철 목사